บ่มีคนฮู้เด้น่ะ จ้า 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 บ่เป็นหยัง บ่เป็นหยัง มาแบบเซอร์ไพรส์นะ จ้า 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 มาฮอดแล้วพี่น้อง ฮอดเรียบร้อยนะครับตอนนี้ น่าเหลือเชื่อว่างานบุญกฐินมื้อวานนี้อยู่ที่วัดศรีบุญเฮือง ว่าคนมารอตั้งตาถ่ายรูปนำน้องธิดาลาวว่าหลายแล้ว เจองานมื้อนี้ยิ่งหนักกว่าเก่า ขนาดมาบ่ได้บอกไผ แต่คนเห็นแล้วรู้สึกดีอกดีใจว่านี่คือน้องธิดาลาวประกาศดังทั่ววัด ทักทายสวัสดีเอฟซี แฟนคลับทุกๆท่าน มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกัน ก่อนเจบ่าวลาวจะพักผ่อน เพราะเสียงคอบ่ไหวแล้วท่านผู้ชม เว้าๆมาแล้วมันก็เจ็บคอ แล้วมันก็ขึ้นมาทางจมูก ขึ้นมาทางดัง แต่ก็จะพยายามฝืนคลิปนี้ให้มันจบคลิปก็แล้วกัน เรื่องราวมหัศจรรย์มันเกิดขึ้นเป็นระยะระยะ นับตั้งแต่น้องธิดาลาวได้ออกทีวีสี่ห้าช่อง และซ้ำบ่หนำได้ไปออกรายการซูเปอร์เท็น เจบ่าวลาวเคยเว้าก่อนหน้านี้แล้วว่า ไผยังบ่ทันฮู้จักธิดาลาวก็จะได้ฮู้บาดนี้แหละ เฮาเป็นยูทูบเบอร์ออกคลิปออกข่าวไปจ้อยๆๆ ยังบ่ท่อช่องทีวีออกเพียงแต่ช่องเดียว เพราะคนเบิ่งเป็นแสนเป็นล้าน ช่องทีวีนี่มันจะเชื่อมไปภาคใต้ ภาคเหนือ ภาคกลาง ทะลุปุโป่ง แต่สำหรับช่องยูทูบของพวกเฮาก็จะอยู่ในแวดวงการหมอลำ อยู่ในโซนภาคอีสานเท่านั้น ที่จะติดตาม ที่จะได้ฮู้ข่าวคราว ข้อมูลข่าวสาร เพราะฉะนั้นมันเป็นความโชคดีของน้องธิดาลาว มาได้เพลงดี ได้ผู้ดูแลที่ดี ก็เป็นศรีแก่ตน มันจึงเฮ็ดให้บุญนำพานำส่งน้องธิดาลาว ความคำว่าเป็นดาว มันไกลบ่เกินเอื้อม อีกจักหน่อยหนึ่งมันก็จะไปแตะคำคำนั้นแล้ว เนาะ ไกลบ่เกินฝัน ดาวที่มาจากบ้านนอกคอกนา จะมาเฉิดฉายอยู่ในเมืองใหญ่ แต่ว่าต้องอยู่ในกำมือของพ่อๆแม่ๆ เอฟซี ทุกคนที่พากันสนับสนุน ถ้าบ่สนับสนุน ถ้าบ่หนุนส่ง น้องก็ไปบ่ถึงฝัน เพราะฉะนั้นหมากผลที่ทุกคนเฮ็ด มันได้เกิดดอกออกผลมาในวันนี้แล้ว ถึงขนาดว่ามื้อนี้ ทางวัดทางวาบ่ได้จงบ่ได้แจ้งเอฟซี แฟนคลับ บอกว่าจะมีนักร้องที่มีกระแสเด้อ ชื่อน้องธิดาลาวจะมาบ้านเฮา จะมาวัดบ้านเฮา บ่ได้บอกได้กล่าวจักหน่อยเลย แต่น้องธิดาลาวย่างเข้ามาฮอดวัด คนมาลัดถ่ายรูปกันตั้งแต่อยู่หน้าประตูโขง เห็นน้องธิดาลาว พากันแล่นออกมา แม่ครัวอยู่ทางห้องครัว ถิ่มปะของอยู่ของกิน แล่นมาถ่ายคลิปนำน้องธิดาลาว กอดน้องธิดาลาวเบิ่งแหม อันนี้ขนาดบ่ได้แจ้งคนในชุมชนใด คันแจ้งคนในชุมชนดีๆ ประกาศออกโทรโข่งออกลำโพง บอกว่ามื้อนี้น้องธิดาลาวมาเด้อ สิมาฮอดเท่านั้นเท่านี้โมง คนยังสิหลั่งไหลกันเข้ามาหลายกว่านี้ อันนี้ขนาดบ่ได้ประกาศ เห็นหน้าธิดาลาวปุ๊บ โอ้ น้องธิดาลาว น้องธิดาลาว ไปหาข้าวหาน้ำมาให้น้องไปใส่บาตรหยาดน้ำได้เด้อ ว่าซั่น เฮ้ย ทุกคน โอ้ย น้ำแข็งในตู้เย็นหลั่ง ในที่สุด ก็มีคนฮู้จักน้องธิดาลาว แล้วทั้งเอื้อยปรารถนา เอื้อยไอซ์ ไอเค ก็ได้รับผลพลอยได้ไปตามๆกัน ท่านผู้ชม เอฟซี แฟนคลับ ให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในระยะต่อไป คลิปสั้นๆ แต่มีความหมาย ไปชมพร้อมๆกันเลย เอาเข้าให้หลานใส่บาตรเนี่ย บ่มีคนฮู้เด้น่ะ จ้า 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 บ่เป็นหยัง บ่เป็นหยัง มาแบบเซอร์ไพรส์นะ จ้า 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 มาฮอดแล้วพี่น้อง ฮอดเรียบร้อยนะครับ ตอนนี้มาถึงที่วัดป่าพุทธมิ่งมงคลครับ โอ้ คนหลายแฮงครับ มาฮอดครับ ด่านถ่ายรูปด่านแรกครับ ถวายองค์กฐินนะครับ เอาครับ ผมขอบใจขอบบุญขอบคุณพี่น้องหลายๆครับ แม่ครัวออกมาต้อนรับเองเลย หลายวัดครับ หลายอยู่หลายองค์ ขอบคุณครับ ขอบบุญขอบคุณในการต้อนรับเด้อ เห็นบ่ทุกคน เจบ่าวลาวเว้าทุกครั้งว่ามันเหมือนฝันไป แต่ว่ามันบ่แม่นฝันไปเด้ มันเป็นเรื่องจริง บางครั้งชีวิตคนเฮามันก็คือกันกับความฝัน พ่อภูศรีวิไลลงคลิปอยู่ในช่องของเพิ่นมื้อวานนี่บ่ หรือมื้อเช้านี่ เพิ่นก็บอกว่าเฮามาไกลเกินฝัน แต่เพิ่นก็บอกว่าเพิ่นเว้าแบบถ่อมตน เฮาบ่ได้เอาไปเปรียบเทียบใส่ศิลปินคนอื่นนะ ศิ ศิลปินคนอื่นมีประสบการณ์ยืนอยู่บนเวทีหลายฟ้าหลายปี มีกระแสโด่งดังกว่านี้ แต่สิ่งที่บอกว่าเฮามีกระแสโด่งดังมาส่ำนี้ เฮาก็ไกลเกินฝัน เฮาก็ว่าดังหลายสำหรับเฮาแล้ว สำหรับตัวน้องธิดาลาวนะ เอาปัจจุบันของน้องไปเปรียบเทียบใส่กับเมื่อ 2 เดือนก่อน มันก็ถือว่าไกลเกินฝัน โด่งดังเปรี้ยงปัง แต่บ่ต้องไปเปรียบเทียบใส่คนอื่นเด้อ เนาะ ทุกคนก็คงจะดีอกดีใจคือกับเจบ่าวลาวนี่แหละ ทั้งๆที่เฮาบ่ได้อยู่ใกล้ และเฮาบ่ได้เป็นผู้ซัพพอร์ตหลัก เฮาบ่ได้เป็นพ่อภูแม่เพิ่ง แต่ปฏิเสธบ่ได้ ทุกคนมีส่วนร่วม แม้กระทั่งผู้กดไลค์กดแชร์ให้ช่องเจบ่าวลาว ก็มีส่วนร่วมที่ซัพพอร์ตผลักดันน้องธิดาลาวมายืนอยู่จุดนี้ได้ กดไลค์ก็ได้ คอมเมนต์ก็ได้ ยิ่งคนที่โอนเป็นเงินมาลัยไปให้น้องธิดาลาว ยิ่งมีส่วนร่วมอย่างยิ่งใหญ่ที่เฮ็ดให้น้องมีเวลามายืนอยู่จุดนี้ได้ ท่านผู้ชม FC แฟนคลับ เดี๋ยวเจบ่าวลาวสิไปอ่านคอมเมนต์ก่อนเด้อ ต้มน้ำขิงใส่กับหัวสีไค ก็หวังว่ามันสิดีขึ้นเนาะ เนี่ย คอมเมนต์แรก พ่อฮักทันเดิม มาตลอด ยกโป้ให้เลย ดีใจครับที่เห็นหมอลำเคมาออนทัวร์กับทีมสามสาวศรีวิไล ผู้นี้บอกว่าติดตามตลอดจ้า ดังๆ ปังๆ จ้า ผู้ต่อมาบอกว่า สนใจชุดที่อีหล่าใส่ ลายสวยงาม อันนี้เป็นพี่น้องฝั่งลาว ขอให้มีแต่คนฮักหลายๆ เด้อลูก ต่อมาพี่น้องฝั่งไทย เห็นแล้วดีใจกับพ่อภูแม่พึ่ง ที่มีคนรู้จักน้องธิดาลาวเยอะขึ้น ไปเรื่อยๆ เพิ่งได้ 2 เดือน ถ้าเป็นปีจะขนาดไหนล่ะครับ ขออนุโมทนาบุญด้วยนะครับ ครอบครัวศรีวิไลและน้องไอซ์ น้องปรารถนา สู้ๆ นะครับ อันนี้เป็นพี่น้องชาวลาว เห็นแบบนี้แล้วอุ่นใจ ขอบใจทางผู้ใหญ่ที่ให้ความเมตตาน้อง ขอให้น้องน่าฮักแบบนี้ไปตลอดเด้ออีหล่า FC สะหวันนะเขต ต่อมาขอให้หนูมีอนาคตที่ดี เจริญรุ่งเรืองนะคะ หนูเก่งมากค่ะ ผู้ต่อมาดีใจนำอีหล่ากับทีมงานพ่อภูเด้อจ้า ขอให้มันมานปังๆ โด่งดังเด้อครับ ปังเด้ออาจารย์ ว่าซั่น นี่คือคอมเมนต์สุดท้ายก็แล้วกันท่านผู้ชม มื้อวานนี่ว่าคักแล้วว่าอึ้งแล้ว มาเจอมื้อนี้ยังอึ้งกว่า คนฮู้จักหลายกว่า ไผก็ว่าธิดาลาว ไผก็ว่าธิดาลาวมาบุญบ้านเฮา ป๊าดโธ่ มื้อแลงนี่ต้องม่วนต้องมันแน่นอน แต่เจบ่าวลาวจะทำคลิปทำข่าวได้บ่ เพราะขณะกำลังอ่านข่าว เจ็บคอ รู้สึกเจ็บแล้วขึ้นจมูก เจ็บแล้วขึ้นจมูก เอาเป็นว่าคลิปนี้ก็น่าจะฝากฝังกันเอาไว้ส่ำนี้ก็แล้วกัน ให้ทุกคนกดไลค์กดแชร์เพื่อเป็นกำลังใจให้เจบ่าวลาวหายจากไข้หายจากหวัดไวๆ ก็แล้วกัน พบกันใหม่ในคลิปหน้า สบายดี